ఓకే. ఓకే. డెస్టినేషన్ కొట్టాలి. యెస్ కొట్టేసాం. హలో గాయ్స్, ఈరోజైతే మనమైతే 3 vs 6 అయితే ఆడబోతున్నాం. సో నేను మా అన్నయ్య అండ్ ర్యాండమ్ ప్లేయర్స్. సో మన పక్కన ఒకడు ఉన్నారు కదా, సో అది ర్యాండమ్ ప్లేయర్. సో వచ్చేది మనమైతే స్టార్ట్ చేసాం. సో ఇప్పుడు చూద్దాం ఏం జరిగిద్దో. సో ఓకే గైస్, వెళ్తున్నాం. ఇప్పుడు ఏం జరిగిందో చూద్దాం. వెళ్ళంగానే డెస్ట్కి హెచ్ఆర్ కొడతామో. సో ఇక్కడైతే ఒకరైతే ఓపెన్ చేయాలి ఇచ్చారు, వాళ్ళకైతే హెడ్ అయితే కొట్టేసాం. సో ఓకే, అప్పుడు ఒకరైతే అయిపోయారు. సో ఇంకా కూడా ఓపెన్ చేయాలి ఇచ్చారు, కానీ కొట్టలేకపోయాం. సో అప్పుడు మన టీమేట్ అయితే నాక్ అయిపోయారు. సో మనం మంచిగా ఆడాలి, అయితే ఓడిపోతాం. ఓకే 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 ఒకటి వచ్చారు. ఎస్ అరే మా అన్న అయితే యూఎంపీ తీసుకున్నారు. అరే ఓకే ఓకే ఓపీ హెడ్ గాయస్ భలే వేసాం. ఓకే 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 ఇక్కడ ఒకటి ఉన్నారు, కానీ హెడ్ కొట్టలేకపోయాం, అలా కొట్టేసాం. సో వెంటనే లూట్ తీసుకున్నాం. సో ఓకే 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 ఎక్కడ కొడుతున్నారు. ఓకే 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 వెళ్దాం పైకి గ్లోవర్ వేసుకుంటూ. ఒక పాప అయితే ఉంది, హెడ్ అయితే కొట్టేసాం. అలా వెళ్తున్నాం, కానీ ఈలోపు మన అయితే హెడ్ కొట్టేశారు. అలా గ్లోవర్ వేద్దాం అనుకుని, కానీ ఈలోపు మన అయితే హెడ్ కొట్టేశారు డెస్టిగల్తో. సో సెకండ్ రౌండ్కి అయితే వచ్చేసాం. ఓకే మనైతే డబుల్ డోర్ ఇంటి బ్యాగ్ అయితే వచ్చాం. మా అన్నయ్య కూడా వచ్చాను. మన అయితే లాక్ చేశారు కింద నుంచి ఎనిమిస్. ఓకే వేసేసారు మ్యాగ్తో. మా అన్నయ్య బాగా ఆడుతున్నారు. ఓకే ఓకే ఇద్దరు నాకు తీసాను మా అన్నయ్య, కాబట్టి గ్లోవర్ వేసేస్తున్నాడు. అసలు భలే ఆడుతున్నారు వీళ్ళు. వాళ్ళ టీమ్మేట్స్ నాక్ అవ్వగానే వెంటనే గ్లోవర్ వేసేస్తున్నారు. ఓకే ఓకే మా అన్నయ్య అయితే ఒక హెడ్ కొట్టదు. ఓకే ఓకే మన టీమ్మేట్ కూడా నాక్ అయిపోయారు. ఏం జరిగిద్ది గాయస్? అరే రే రోని అరే పోయింది రౌండ్. 2 rounds ఇచ్చేసాం వాళ్ళకి. సో ఆ రౌండ్ ఫస్ట్ రౌండ్ నేను గ్లోవర్ వేసుకుంటే బాగుండు, వేసుకోలేకపోయా. సో ఏదో ఒకట్లే సెకండ్ రౌండ్కి అయితే వచ్చేసాం. థర్డ్ రౌండ్ ఓకే గాయస్, థర్డ్ రౌండ్కి అయితే వచ్చేసాం. ఓకే మనం అయితే వచ్చేసినాం మన దగ్గరికి ఎన్ని. సో ఇలా అయితే వెళ్దాం. ఓకే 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 వెనక నుంచి కొడుతున్నారు. గ్లోవర్ వేసుకొని ఎత్తి వేసుకోవాలి స్పీడ్గా. మన టీం నుంచి నాక్ అయిపోతున్నారు. అరే వాళ్ళే గెలిచేలా ఉన్నారు. ఇంతమంది అమ్మ ఇంతమంది ఉన్నారు అసలు. సో ఓడిపోతున్నాం గాయస్. 3 rounds వాళ్ళకి ఇచ్చేసాం. అరే ఏం జరిగిద్ది గాయస్? వాళ్ళే విన్ అయిపోతారా? అరే పర్వాలేదు, ఆడదాం మంచిగా. సో లాస్ట్లో ఎవరు పోయా కొడతారు ముందే కామెంట్ చేసి చెప్పండి. సో మీరు మన ఇంకా లైక్ చేయకపోతే లైక్ చేసి, షేర్ చేయండి, కామెంట్ చేసి, సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ చేయండి. సో ఓకే వెళ్తున్నాం ముందుకి. ఓపెన్ అయిపోయింది గేట్. ఓకే వెళ్తున్నాం. ఓకే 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 మా అన్న అయితే ఇక్కడ ఉన్నారు. ఎవరు వచ్చేసారు? నేను ఒకరు వచ్చేసారు. చూసారు పైన చూస్తున్నారు. ఓకే గ్లోవర్ గాయస్. ఇక్కడ రివైవ్ బటన్ క్లిక్ అవుతున్నారు. ఏంటి గాయస్ ఇది? ఎమౌంట్ వేస్తాం అన్నయ్యకి వీడు. సో లాస్ట్లో మనం అయితే ఇలా అయిపోయాం ఎమౌంట్. సో చూడండి ఎవరు గెలుస్తారో లాస్ట్లో చూడండి. ముందే కామెంట్ చేయండి మీరు. వీడియో మొత్తం చూసి కామెంట్ చేయకూడదు. సో ముందే కామెంట్ చేసి అయితే చెప్పండి ఎవరు గెలుస్తారో. ఎప్పుడైతే 4th roundకి అయితే వచ్చాం. సో ఇప్పుడు చూద్దాం ఎవరు గెలుస్తారో. ఓకే గాయస్ మనమైతే 5th roundకి అయితే వచ్చేసాం. మనమైతే వస్తున్నారు ధైర్యంగా ఓపెన్ చేయాలని తెస్తున్నారు. వేరే పాప వచ్చేస్తుండ్రు. అరే గ్లోవర్ అరే ఓకే ఓకే వీడు వచ్చారు వేసేసాం. ఓకే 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 పాపని ఓకే పాపని కూడా వేసేసాం. ఇద్దరైతే నాకు చేసారు, రివైవ్ చేస్తున్నారే. ఓర్ని అరే వెనక నుంచి అరే స్కానరు అన్నీ. ఏంటి గాయస్ ఇది? మా అన్నయ్య ఒకదే ఉన్నారు. ఓకే
కన్ చేసేసారు. సో అప్పుడే వాళ్ళు 5 రౌండ్స్ కిల్ చేశారు. వాళ్ళకి ఇంకా 2 రౌండ్సే ఉన్నాయి. 6th రౌండ్కి అయితే వచ్చేసాం. అరే మనమైతే బాగానే ఆడుతున్నాడు. ర్యాండమ్ ప్లేయర్ వచ్చారు కదా మన టీంలో. లాస్ట్లో బాగానే ఆడదు, ఓపి ఆడుతున్నాడు. ఒకసారి అయితే 6 కిల్సే తీసేసాడు ఒక రౌండ్లో. 6 కిల్స్ తీసేసాడు. ఓకే, ఓపెన్ అయిపోయింది గేట్. ఇప్పుడు చూద్దాం. ఓకే గ్రాండ్స్ ఓనీ గ్రాండ్స్ డ్యామేజ్ గ్రాండ్స్ వచ్చి ఇమోట్ లాస్తున్నారు. భూషత్తుని చంపేసి అమౌంట్ వేయాలి. ఓకే, మా అన్నయ్య అయితే ఒక వేసేసాడు ఇక్కడ. అది కింద పడిపోయి అసలు వీళ్ళు వాళ్ళ ఫ్రెండ్స్ వాళ్ళ టీమ్మేట్స్ నాకు అవ్వగానే వెంటనే గ్లోవాల్స్ వేసి కవర్ చేసేస్తున్నారు. సో మనైతే బాగానే ఆడుతున్నాడు. ర్యాండమ్ ప్లేయర్ మన టీంలో భలే హెడ్ కొట్టాడు. అరే 6 అంతా ఆడలేకపోతున్నామే. సో మా అన్న అయితే చెప్పాడు, సో మనం ఇక్కడే ఉందాం, వాళ్ళు వచ్చేసారు కదా ఒక్కొక్కరు వస్తూ ఉందాం, అప్పుడు చంపుతాం, అప్పుడు ఈజీగా ఉండిద్ది అన్నారు. సో అలాగే చేసాం మేము. అలా చేసి గెలిచాం కొన్ని రౌండ్స్. సో తర్వాత ఏమైంది చూడండి, వాళ్ళు గెలిచారు, మనం గెలిచామా. సో చెప్పారు మా అన్నయ్య, వాళ్ళు ఒక్కొక్కరు వస్తూ ఉంటారు, మనం ఇక్కడే ఉందాం, ఒక్కొక్కరు వచ్చినప్పుడు చంపుతూ ఉందాం, అప్పుడు ఈజీగా ఉంటుంది అన్నారు. ఒకరినైతే చంపేసాం. తర్వాత ఇక్కడైతే 2 వచ్చారు. ఓకే, ఇక్కడ ఇంకొకరు వచ్చారు. ఓకే, అరే వీడెవరు వచ్చిండు. అసలు మా అన్నయ్య వేసేసారే. వినయ్య ఫస్ట్ మనం మెట్కి తీసుకుందాం. మనం కూడా మెట్కి తీసుకుందాం. ఫస్ట్ మనం మెట్కి తీసుకొని వెళ్దాం వాయిపైకి. ఓకే అరే వీడెవరో ఆడట్లేదు, వినైతే వేసేద్దాం. ఓకే, ఓపెన్ చేశాడు. అరే వెనకాలకి వెళ్ళిపోతున్నాడు మనోడు. ఇంకా 2 ఉన్నారు వాళ్ళ టీంలో. అరే ఓపి హెడ్ చేసాం, కానీ అరే పర్లేదు, చచ్చిపోలేదు. ఇంకొకదే మనం అయితే బాగానే ఆడుతున్నాం, అందరిని వేసేసాడు. అరే ఇటు వచ్చేది గ్లోవాల్ బయటకు వెళ్ళిపోదాం. అరే వచ్చేస్తున్నాడు. అరే మా ఫ్రెండ్ మా టీమేట్ మేము అనుకుని వచ్చాడు. అయిపోయాం. సో భలే ఆదాం ఈ రౌండ్, మా అన్నయ్య చెప్పినట్టే ఆదాం. సో అక్కడ ఉంటూ అందరూ వరుసగా వచ్చారు, వేసేసాం. సో ఇక్కడ నుంచి చూడండి బాగుంది. సో ఓకే గైస్, 8th రౌండ్కి అయితే వచ్చేసాం. 8th రౌండ్ 7th రౌండ్. సో మన అయితే ఇక్కడ వచ్చేసాడు. సో ఓకే, లాస్ట్ వరకు ఇక్కడ బాగుంది వీడియో చూడండి. సో చూద్దాం ఇప్పుడు. ఒకనైతే వేసేసాం, బ్లూ షర్ట్ అయితే వచ్చాడు, వేసేసాం. మనైతే ఇటు నుంచి వస్తున్నారు, మా అన్న అయితే వేసేసారు. సో అక్కడైతే మన టీమేట్ దగ్గర అయితే చాలామంది ఉన్నారు, మా దగ్గరికి వెళ్ళాం. వీడు ఉన్నారు. ఓకే, వీనైతే వేసేసాం. ఇంకొక్కడ ఉన్నది అక్కడ మరి. సో వాడి కోసం అలా వెతుకుతూ ఉన్నాం మనం మరి. సో అయితే ఎక్కడ కనబడలేదు. సో మా అన్నయ్య పైన కింద ఉంటాడు, నేనైతే మన ఇద్దరం పైకి వెళ్దాం అన్నాం. సో అప్పుడు నాకే అయితే కనబడదు అక్కడ. సో ఇప్పుడు వెళ్దాం పైకి. మా అన్నయ్య చెప్పారు ఆరా కనబడదని. సో ఓకే, ఇక్కడ ఉన్నది. ఓకే, వేసేద్దాం. ఓకే అయిపోయింది. 2 రౌండ్స్ అయితే గెలిచేసాం. ఇంకా మామూలుగా ఉండదు. 9th రౌండ్కి అయితే వచ్చేసాం. సో ఇప్పుడు చూద్దాం, ఇంకా నుంచి మామూలుగా ఉండదు వీడియో. అప్పుడే వీడియో చాలా లెంత్ అయిపోయినట్టుంది. సో ఓకే, మీరు మొత్తం ఇంకా లైక్ చేయకపోతే లైక్ చేసి, షేర్ చేయండి, కామెంట్ చేసి, సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ నిలిచింది. సో ఓకే, వెళ్తున్నాం ముందుకి. సో అలా రష్ వెళ్ళిపోతున్నాను నేను. మా అన్నయ్య వద్దు వెళ్ళొద్దు, ఇక్కడి నుంచి చంపుదాం అన్నాడు. సో ఇంకా నేను ఆగిపోయి ఇక్కడ. సో ఆ బ్లూ షర్ట్ వచ్చింది. సో ఓపెన్ చాలా చేస్తున్నాడు బ్లూ షర్ట్. సో ఇప్పుడు మామూలుగా ఉండదు. ఓకే, వాళ్ళకి ప్లెయిన్ రెడ్లు అయితే వేసేసాం, MP5. సో పాప అయితే పైన చేస్తుంది. ఓకే, వీడి ఇక్కడ ఉన్నది బ్లూ షర్ట్, అదే లాక్ చేశారు. సరే ఇంకా బయటికి వెళ్ళిపోయాం మేము. సరే అయితే ఇక్కడ ట్రై చేశాను. ఓకే, పాపకి ఫుల్ ప్లెయిన్ రెడ్. నేనైతే ఇక్కడ ట్రై చేశాను, ఈ హోల్ నుంచి దొరుకుతానని, కానీ కనబడలేదు. సో ఓకే, ఆ పాప ప్లెయిన్ రెడ్లు అయితే వేసేసాం MP5. సో ఇంకా నేను లాబీకి వెళ్ళా, చూస్తే మా ఇక్కడే ఉన్నది, వేసేస్తూనే ఉన్నా.
చాలా స్ప్రే ఇచ్చా అయిపోయారు మనోడు. సో 3 రౌండ్స్ అయితే విక్టరీ కొట్టేసాం గాయస్. సో అలా ఆడుతూనే ఉండాలి. ఇంకా 3 రౌండ్స్ ఉంది గాయస్. 4 రౌండ్స్ అయితే ఉంది. సో ఓకే గ్యాస్ ఓపెన్ అయిపోయింది గేట్. మనం అయితే వెళ్తున్నాం. సో ఓకే మనం అయితే బ్లూ షర్ట్ మామూలు ఓపెన్ ఛాలెంజ్ కాదు చూసి ఇక్కడ చూడండి సార్ ఓపెన్ ఛాలెంజ్ చేస్తారు. చూడండి ఇప్పుడు చచ్చిపోతే ఏం చేస్తుంది. మా అన్న అయితే వెనకంటే గోడ వేసి పగలగొడుతున్నాడు. సో పాప పైనుంచి మామూలు కొట్టట్లేదు అసలు. సో పాప అసలు ఎక్కడ దొరికి దానిపైకి వెళ్ళిపోతుంది. ఇప్పుడు ఇక్కడ ఉందా దీనిపైకి వెళ్ళింది. నెక్స్ట్ చూడండి దీనిపైకి వెళ్ళిద్దు. అసలు మా అన్న ఇక్కడ వేచిలో పాప వేసేసింది. పాపనైతే వేసేసా అనే లోపు మనైతే 6 kills అయితే తీసేసాను. మొత్తం అందరినీ వేసేసారు. 13 kills అయితే తీసారు మనోడు. సో ఇందాక చూసారు కదా అందుకే ఓపెన్ చేశాను. ఎన్ని kills తీసారు 13 kills అయితే తీసారు. మామూలుగా ఆడట్లేదు. సో ఇప్పుడు వచ్చేసాం 11th రౌండ్లోకి. సో ఓకే చూద్దాం. ఓపెన్ అయిపోయింది అయితే ఎలా వెళ్తున్నాం. అలా వెళ్తూ ఉన్నాం. ఓకే నేనైతే వెళ్ళిపోతున్నా మళ్ళీ. సో అదే మళ్ళీ అన్న చెప్పాడు ఎలా కానీ ఇంకా నేను మళ్ళీ ఎలా వచ్చేస్తున్నా. గ్రానైట్స్ మళ్ళీ పాప చూడండి దానిపైకి ఒక టవర్ ఉంది కదా. సో టవర్ పైకి వెళ్ళి గ్రాండ్ చేస్తుంది పాప. సో ఓకే చూద్దాం. మామూలు గ్రాండ్స్ కదా వేస్తూనే ఉంది పాప. సో ఇక్కడైతే వేద్దాం అనుకున్నా కానీ పాప తప్పించుకుంది. ఓకే ఎంతో వచ్చాను వెనక నుంచి. ఓకే మెసేజ్ వచ్చేసింది. ఇంకా చూడండి ఇక్కడ వేస్తూనే ఉన్న గ్లోవర్స్ కానీ ఇలా వాళ్ళు వేసేసారు. మెసేజ్ వస్తే ఇంకా నేను చేయలేను ఇంకేమీ. అలా షూట్ చేస్తూనే ఉంటారు అక్కడ గోల్ వస్తూనే ఉంటాం. మనమైతే ఇక్కడ చూడండి మళ్ళీ ఆడుతుంది. సో గెలుస్తామేమో అనుకున్నామేమో నేను అన్న కానీ చూడండి ఏమైందో. ఓకే వేసేసాం. ఓకే ఏ సిగ్నల్ వేసేసాను మనోడు. ఓకే వేసేయాలని లోపు లాక్ ఓపెన్ అయిపోయింది. ఓకే 4 rounds వరకు వచ్చి ఇంకా 3 rounds గాయస్ ఓడిపోయాం. మనం అయితే మామూలు వాళ్ళదు 13 kills అయితే తీసేసాను. నేను 8 మా అన్న అయితే 7. సో మీకు ఈ వీడియో కనిపిస్తే లైక్ చేసి షేర్ చేయండి కామెంట్ చేసి సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ చేయండి. మనం అయితే నెక్స్ట్ వీడియో కలుద్దాం. అంటిల్ దెన్ బాయ్.